స్టేజీ వారి ఆమ్ల సప్లిమెంట్ గురించి బెనిఫిట్లు తెలుసుకుందాము. మనం ప్రతిరోజు ఒక ఆమ్లా తీసుకోవటం వల్ల నిత్య యవ్వనంగా ఉంటారు. ఆమ్లాలో వ్యాధి నిరోధక శక్తి అధికంగా ఉంటుంది. ఆమ్లాలో సి విటమిన్ పుష్కలంగా ఉంటుంది. మధుమేహం ఉన్నవారు ఈ సప్లిమెంట్ వాడుకోవటం వల్ల మంచి ఫలితాలు ఉంటాయి. ఆమ్లాలో ఐరన్, కాల్షియం అధికంగా ఉంటుంది. అందువల్ల కేశ సంరక్షణలో కీలక పాత్ర వహిస్తుంది. జుట్టు రాలటం అరికడుతుంది. గుండె సంబంధ రోగాలకు చెక్ పెడుతుంది. దృష్టి సమస్యలు రాకుండా కాపాడుతుంది. జీర్ణ సమస్యలు రాకుండా కాపాడుతుంది. జీర్ణక్రియను మెరుగుపరుస్తుంది. శరీరానికి కావాల్సిన శక్తిని ఈ ఆమ్లా అందిస్తుంది. కాబట్టి ప్రతి ఒక్కరూ ఈ ఆమ్లా వాడుకోవటం ద్వారా ఆరోగ్యంతో పాటు ఆనందాన్ని పొందవచ్చు. థ్యాంక్ యూ. విష్ యు వెల్.